రైట్ బిగ్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం. పోలీసులపై వైసీపీ నేత మాజీ మంత్రి అంబటి రాంబాబు దౌర్జన్యానికి దిగారు. గుంటూరు కలెక్టరేట్ వద్ద ఆయన హల్చల్ చేశారు. వైసీపీ వెనుపోటు దినం పేరుతో నిర్వహించిన నిరసన కార్యక్రమంలో పాల్గొనేందుకు కలెక్టరేట్ వద్దకు అంబటి రాంబాబు వచ్చారు. కలెక్టరేట్ లోపలికి మూకుమ్మడిగా వెళ్లేందుకు యత్నించగా పోలీసులు వారిని అడ్డుకున్నారు. ప్రతినిధి బృందాన్ని మాత్రమే అనుమతిస్తామని చెప్పారు. లోపలికి వెళ్తే ఏం చేస్తామంటూ అక్కడ ఉన్న సీఐతో అంబటి రాంబాబు వాగ్వాదానికి దిగారు. అనుమతించేది లేదని, మర్యాదగా మాట్లాడాలంటూ సీఐ ధీటుగా బదిలిచ్చారు.